ทธาโยมตี้ติดต๋ามฟังรายก๋านนี้มาโดยดีตลอด ปี้น้องญาติโยมต้านผู้ฟัง ต่อไปนี้ตั้งอกตั้งใจ๋ ในก๋านปู๋จาพระรัตนตรัย และสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต ต่อต้านตังหลาย ทำจิตใจ๋หื้อพร้อม เอาละ ต่อไปก็ปู๋จาพระรัตนตรัยเน่อ ว่าพร้อมกั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ปัญญตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต อัง ภะกินี อริยายา ชาติยา ชาโต นะวิชานามิ สัญจิจจา ปะนัง ชีวิตา โวโรเปตา เตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมาทาคาตา ภะเวตา พะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเร ระตัญเยวะ ภะณาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินะ เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคา อัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะระตะนัง โอสะธัง อุตตะมัง วะรัง จิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ทัพเพ ตวากาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะริตตัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ยังทุนสักกัตตั๋ว อุณัสสวิจัยยะโตหัง เป๋นบทอันศักดิ์สิทธิ์เหล่านี้ ข้าพเจ้าขอตั้งจิตอธิษฐาน จงมาปกป้องคุ้มครองรักษา ยังข้าพเจ้าตลอดญาติโยมต้านผู้ฟังญิงจายทุกท่านทุกคน แม่นว่าตะลงโรคาเปียธิ โรคภัยไข้เจ็บ อันร้ายอันหนัก หมอยุกหมอยากิ๋นยาบ่หาย ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ มนต์อันศักดิ์สิทธิ์เหล่านี้ จงกำจัดยังโรคภัยไข้เจ็บอันร้ายอันหนัก ตึงภายนอกและภายในร่างกาย หื้ออันตรธาน หาย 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 ขอมีสุขภาพก๋ายใจ๋อันแข็งแรง แม่นว่าข้าพเจ้าและญาติโยมทุกท่านเดินตางไปเหนือใต้ตกออก ไก๋และใก้ ขอหื้อแคล้วคลาดจากภัยอันตรายต่างๆ บ่ว่าโจรภัย อัคคีภัย วาตภัย อุทกภัย โรคาภัย อุปัทวะกังวลอันตรายต่างๆ อย่าได้มาก้ำมาก๋าย ไปก็มีโชคมีชัย มาก็มีชัยชนะ มีโชค มีสติและปัญญา บ่ตั้งในความประมาท แม่นว่าต้านตังหลายก๊าขาย อิก็มาก๊าก็ขึ้น กึ๊ดอันใดสำริดผล จ๋ำเริญในหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง จงบังเกิดแก่ข้าพเจ้าและต้านผู้ฟังโยมทุกคน ยิ่งๆ ขึ้นไปด้วยเทอญ กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ระยะนี้อากาศผันแปรเปลี่ยนแปลง เข้าสู่ฤดูร้อนไปทุกขณะ ก็จะมีลมมีฝนตกบางแห่งบางตี้ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมงตี้ผ่านมานี้ บริเวณวัดหนองตองใก้เคียงเหนือใต้ตกออก บ่มีรายงานว่าฝนตกแม้แต่หยดเดียว แต่ว่าฉันเจ๊าแล้ว ฉันเพลแล้วก็ไม่ได้ไปไหน ก็อยู่วัด นอกจากมีญาติมีโยมมากระทำบุญคล้ายวันเกิด ต๋อนค่ำต๋อนคืนก็จ๋ำวัดอยู่วัด ตราบเต้าปัจจุบันเดี๋ยวนี้ วันนี้ญาติโยมปะกั๋นตี้บ้านสันป่าสัก ตำบลขันแก้ว อำเภอหางดงเน่อ เวลาประมาณ 20 นาฬิกา พรุ่งนี้งานศพของต้านพระครูนะ หรือว่าอดีตต้านเจ้าอาวาสวัดเจ็ดลิน ต้านมหาวิษณุ วันพูกนี้เปิ้นจะเคลื่อนสรีระร่างกาย มาไว้บนปราสาท ณ ตี้วัดดอยสัพพัญญู อำเภอแม่วาง จังหวัดเจียงใหม่ พรุ่งนี้ได้รับอาราธนานิมนต์ไปเป๋นองค์เตสน์ พร้อมคณะสวด เวลาประมาณ 20 นาฬิกา ฉะนั้นพรุ่งนี้ปบปะกั๋นเน่อปี้น้องอำเภอแม่วาง ณ ตี้วัดดอยสัพพัญญู ในงานประชุมเพลิงของต้านมหาวิษณุ ซึ่งต้านเป๋นนักเผยแผ่ นักสงเคราะห์ ต้านทำงานหื้อแก่พุทธศาสนามา ระยะตี้อยู่ใต้ร่มพระกาสาวพัสตร์ งานก๋านปกครอง งานเผยแผ่ งานก๋านศึกษา งานกึ๊ดสร้าง งานแป๋งพัฒนา ศึกษาสงเคราะห์ สนสงเคราะห์อื่นๆ อีกมากมาย ตี้ต้านสาธุเจ้าต๋นนี้ได้ทำมาเมื่อมีชีวิต ฉะนั้นต้านจากไปอายุเพียง 50 กว่าปี๋เต้านั้นเอง พรุ่งนี้ปบปะกั๋นเน่อโยมเน่อ เปิ้นจะพระราชทานเพลิงวันตี้ 22 เดือนกุมภา ณ ตี้วัดดอยสัพพัญญู จึงขอเจริญพรญาติโยมต้านตังหลายได้ฮับทราบ ชีวิตของคนเฮาทุกคนนั้น ตี้เกิดมาในโลกนี้ญาติโยม ล้วนแต่เป๋นอนิจจัง ทุกขัง อนัตตา เป๋นสิ่งตี้บ่เตี้ยงแต๊และแน่นอน มีเกิดแก่เจ็บต๋ายเป๋นธรรมดา แต่ว่าเมื่อมีจีวิต สรีระร่างกายพร้อมอยู่ทุกสิ่งทุกอย่างนั้น ขอหื้อสังขารธรรม จงสร้างแต่ฝ่ายตี้เป๋นกุศลธรรม คือเป๋นคนดีมีศีลมีธรรมอยู่ในจิตในใจ๋ คนจะมีศีลมีธรรมอยู่ในจิตในใจ๋เป๋นคนดีอย่างนี้ก็หายาก หายากจริงๆ หายากยิ่งกว่าหาเพชรนิลจินดา ฉะนั้นญาติโยมต้านตังหลาย เฮาทุกคนได้คบหา ได้ปบได้ปะคนดี มีศีลมีธรรมนั้น ก็นับว่าเป๋นบุญ คนดีมีศีลมีธรรมนั้นมีคุณค่าอันประเสริฐยิ่ง มากกว่าเงินกว่าทอง มากกว่าเงินเป๋นร้อยล้านปันล้าน เพราะว่าเงินล้านบ่สามารถทำความร่มเย็น บ่สามารถทำหื้อโลกนี้เป๋นสุขได้ ต้านตังหลาย ตึงวันเนี้ย คนมีสตางค์ตังนั้นตี้เดือดร้อน คนหาเจ๊ากิ๋นค่ำ มีศีลมีธรรม บ่โลภบ่โกรธบ่หลง ก็ยังอยู่เย็นเป๋นสุข คนตี้มีถ้าขาดศีลขาดธรรม มีเต้าใดเต้าใด มันก็เดือดร้อนมากเต้านั้น ในสังคมวันนี้ญาติโยม คนดีนั้น ถ้ามีสักคนเดียว หรือหลายๆ คน สังคมก็อยู่เย็นเป๋นสุข สิ่งตี้จะทำนั้นก็เกิดเป๋นประโยชน์ ต่อโลก ต่อบ้าน ต่อเมือง สามารถทำหื้อบ้านเมือง สามารถทำหื้อสังคมนั้น อยู่ร่มเย็นเป๋นสุข แล้วก๋านอยู่ร่มเย็นเป๋นสุขอย่างยั่งยืน ถ้าเฮาจะยกตั๋วอย่าง ก็อย่างพระพุทธเจ้า พระสาวกตังหลาย เป๋นตั๋วอย่างตี้ดี คนดีแต่ละคนนั้นมันมีคุณค่ามากกว่าเงินกว่าทอง มากกว่าทรัพย์สมบัติ มันหันคุณค่าแห่งความดีของคน คนดีจะทำสิ่งดีๆ ในสังคมนั้น แม้ว่าจะตุ๊กข์จะยากจะจ๋นจะลำบาก ก็ยอมตุ๊กข์ยากยอมจ๋น ขอแต่หื้อตั๋วเองเป๋นคนดีได้ตั๋วดี เฮาจะหันได้เหมือนญาติโยมบางท่านบางคนก็ปอกิ๋นปออยู่ มีความสุข เพราะจิตใจ๋ของคุณโยมมีแต่ศีลแต่ธรรม ชอบหื้อตานรักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตต๋าภาวนา บ่มีโลภ บ่มีโกรธ บ่มีหลง ความสุขก็เกิดขึ้น แต่ส่วนมากคนตี้มันหนาแน่นไปด้วยกิเลสตัณหา ไร้ศีลธรรมนั้น ชอบวัตถุชอบเงินมากกว่าดี แล้วคนเหล่านี้จะบ่ชอบคนดี ชอบอย่างเดียวขอหื้อได้เงินได้ทอง ได้เงินได้ทองได้ของ จะเป๋นอย่างใดก็ต๋ามบ่สนใจ๋ สนใจ๋อย่างเดียวเงิน เงิน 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 เต้านั้นเอง เถิงคนตังหลายจะด่าหน้าว่าเป๋นคนชั่วช้าลามก แสนโสมมสกปรก ก็บ่แคร์ใผ ขนาดจ่ายมภิบาลเนี่ย จ๋นบ่กั๋วเนาะ บ่สามารถตี้จะนับเข้าในบัญชีผู้ต้องหาได้ อันนี้ก็ว่าไปอย่างนั้นน่ะนะ แต่ตี้จริงมันก็จดไว้เรียบร้อยแล้ว คนตี้ไร้ศีลธรรมเนี่ยจะไปทำลายสัตว์นรก หื้อได้รับความเดือดร้อน เพราะมันขอได้อย่างเดียว ส่วนจะผิดจะถูกอย่างใดนั้น มันจะบ่สนใจ๋ มันจะบ่ยุ่งเกี่ยว ฉะนั้นญาติโยมมาแยกได้ว่าระหว่างคนดีกับคนชั่ว สมบัติเงินทองกับธรรมะ ถ้าหื้อมันดีต้องเป๋นของคู่กั๋น มีศีลมีธรรม มีเงินมีทอง มีข้าวมีของ มีสัมปทะ มีทรัพย์สมบัติ แต่ว่าจิตใจ๋มีแต่ศีลแต่ธรรม หื้อกิ๋นหื้อตาน รักษาศีล ฟังธรรม เมตตาภาวนา อันนั้นเป๋นสุขยิ่งกว่าสุข ฉะนั้นคนเฮาตังหลายเกิดมาในโลกเนี่ยแตกต่างกั๋น นอกจากรูปร่างลักษณะ จริตนิสัย ดีชั่วสุขทุกข์ ก็เพราะว่ากฎของกรรม คือกฎของตั๋วเองตี้ทำขึ้น บ่ใจ้ได้ทำ บ่ใจ้ใผมาทำหื้อแก่ตั๋วเอง ตั๋วเองทำหื้อแก่ตั๋วเอง ฉะนั้นศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ขอหื้อมีคุณค่าในตางตี้ดี ต้องมีศีลมีธรรมอยู่ในจิตในใจ๋ คนมีศีลธรรมอยู่ตี้ไหน ตี้หั้นมีความสงบ ร่มเย็นเป๋นสุขดี อันนี้จึงขอฝากไปกับญาติกับโยม ลองนำไปกึ๊ดพิจารณาเน่อ ตุ๊เจ้าก็เอามาอู้มาจ๋า ต๋ามตี้ได้ประพฤติปฏิบัติมา วันนี้หันว่าเป๋นเวลาปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้ ว่าสิ่งนี้เป๋นแบบนี้ สิ่งนี้เกิดถึงเป๋นแบบนี้